జిల్లా ఎస్పీ హర్షవర్ధన్ రాజు ఆదివారం గిద్దలూరు పట్టణంలోని నంద్యాల హైవేలో పెట్రోల్ బంక్ నిర్మాణ పనులకు శంకుస్థాపన కార్యక్రమంలో పాల్గొన్నారు. ఈ కార్యక్రమంలో జిల్లా పోలీస్ శాఖ అధికారులు పాల్గొన్నారు. గిద్దలూరు పట్టణం నంద్యాల రోడ్డు కోటగడ్డ సచివాలయం పక్కన పోలీస్ శాఖ ఆధ్వర్యంలో నూతన పెట్రోల్ బంక్ నిర్మాణానికి భూమి పూజ కార్యక్రమం ఏర్పాటు చేయడం జరిగింది. ఈ భూమి పూజ కార్యక్రమంలో జిల్లా ఎస్పీ హర్షవర్ధన్ చేతుల మీదుగా ముఖ్య అతిథిగా పాల్గొని చేయడం జరిగింది. గిద్దలూరు ప్రాంత ప్రజలకు నాణ్యమైన పెట్రోల్ అందించడమే లక్ష్యంగా పెట్రోల్ బంక్ ఏర్పాటు చేయడం జరుగుతుందని, త్వరలోనే ప్రజలకు అందుబాటులోకి తీసుకుని వస్తామని ఎస్పీ తెలియజేశారు. प्रार्थना